မင်္ဂလာပါရှင်လူငယ်တန်စီစဉ်ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်အခုဘက်လူငယ်တန်စီစဉ်မှာတော့အာဏာသိမ်းစစ်ကောင်စီရဲ့အင်အားသုံးဖိနှိပ်တိုက်ခိုက်မှုတံခံနေရတဲ့အညာဒေသမှာကုညီကစဲင်းနဲ့ပြန်လည်ထူထောင်ရေးတွေလှုပ်ဆောင်နေတဲ့ပရိဒသမားတွေရဲ့စိတ်သက်ခံယူချက်နဲ့အခက်အခဲကြားကဘလို့လှုပ်ဆောင်နေရသလဲဆိုတာကိုရှုစားကြရမှာပါစစ်တပ်ကနေအဆောက်အဦတွေကိုမီးရှို့ဖျက်ဆီးလို့မီးလောင်ပြကြရတဲ့နေရာတွေမှာနေအိမ်တွေစာတင်ကျောင်းတွေပြန်လည်တည်ဆောက်ပေးနေတဲ့ပရိဒအဖွဲ့နဲ့အဖွဲ့ဦးဆောင်သူတို့အကြောင်းတင်ဆက်ပေးလိုက်ပါတယ်ရှုစားကြည့်လိုက်အောင်ပါကုမျိုးအောင်အမီလွဲဟာဆင်ရနာသိမ့်မှုမတိုင်ခင်ကဖုန်းဝန်ဆောင်မှုနဲ့ဖုန်းအဟောင်းရောင်းဝယ်ရေးဆိုင်လေးတစ်ဆိုင်ဖွင့်ထားပြီးတစ်ဖက်မှာလည်းပရိဒအလုပ်တွေကိုလုပ်နေသူတယောက်ပါသူနဲ့သူမိတ်ဆွေတငယ်ချင်းတွေစုပေါင်းပြီးဆင်းရဲနှမတဲ့အိမ်တော်စုတွေအတွက်ရိတ်ခါထောက်ပံ့တာကိုဗစ်ကာလမှာအောက်ဆီဂျင်နဲ့အခြားကူညီပေးတာတွေလှုပ်ဆောင်ခဲ့ပါတယ်တခုနှစ်ဖေဖော်ဝါရီလ၁ရက်နေ့မှာစစ်တပ်ကအနာသိမ့်လိုက်တဲ့နောက်မုံရွာမြို့ကစစ်နောက်ပြပွဲတွေမှာပါဝင်ခဲ့ရင်ဆရာနာသိမ့်မှုကိုစန့်ကျင်ခဲ့ပါတယ်စစ်ကောင်စီတပ်တွေကမုံရွာအပါအဝင်နိုင်ငံတော်ကစန့်ကျင်ဆန္ဒပြသူတွေကိုအကြမ်းဖက်ဖြိုခွင်းပြီးနေအိမ်တွေမှာလိုက်လံဖမ်းဆီးမှုတွေလုပ်လာချိန်မှာတော့ကုမျိုးအောင်လည်းထွက်ပြေးတိမ်းရှောင်ခဲ့ရပါတယ်ဒီလိုအခြေအနေတွေကပဲကုမျိုးအောင်ကိုပရိဒအလုပ်တွေအရင်ကထက်ပိုပြီးထထဲဝင်ဝင်လုပ်ကင်ပြဖို့အတွက်တွန်းအားဖြစ်ခဲ့ပါတယ်ကျွန်တော်နဲ့ဆက်ဆက်မှုရှိတဲ့သူတွေကအကုန်လုံးတော့ဖန်စီကြတော့ဘာရုပ်ပေါ့နော်အဲ့လိုမျိုးတွေကသူတို့လောက်ဆောင်လဲပေါ့အဲကျွန်တော်တို့အနေနဲ့ကတော့ဒါတော့ဒီကောင်းနေနေနဲ့တော့ဟိုဟာဘယ်လိုပဲဖြစ်ဖြစ်ကျွန်တော်တို့ကလောက်ဆရာရှိကြတော့လောက်အောင်ပါလေသူကသူဘယ်လိုပဲဖန်ဖန်ကျွန်တော်တို့ကရှောင်နိုင်မှုပဲဒါလေဟာသူကသူဒါဒီချိန်မှာတော့ကျွန်တော်တို့ကနောက်ဆုံးလို့လည်းအာမရတော့ဘူးလေဟာရှေ့ပဲဆက်တူအောင်ဒီတိုင်းရက်နေလို့လည်းကျွန်တော်တို့မရဘူးပြီဒီတိုင်းရက်နေရင်လည်းတော့ကျွန်တော်တို့တော့အားခံရပါမယ်ဒါဘယ်လိုပဲနေနေကျွန်တော်တို့ကတော့ဒီစတုပါပဲရတာပါဗျ။မီးချိုနေရဟာကြီးရ။ဘိုးဘက်မှာတော့ပေါ်နေ။အနာသိစကောင်စီကအညာဒေသမှာစစ်ကြောင်းထုံးမှွေနောက်တာတွေနေအဆောက်အဦတွေကိုမီးရှို့ဖျက်ဆီးတာတွေလှုပ်လာချိန်မှာကုမျိုးအောင်တို့ပရိုက်တာအဖွဲ့လေးကိုစစ်ဘေးမီးဘေးပညာရေးကူညီစောင့်ရှောက်ရေးအဖွဲ့ SNC အဖြစ်ပြောင်းလဲဖွဲ့စည်းခဲ့ပါတယ်။ကျွန်တော်တို့ဒီဟောပေါ့နော်အာနာသိမ့်မှုဖြစ်စဉ်တော့ဟောပြီးတော့ပေါ့နော်ကျွန်တော်တို့ဒီသာနာတွေပြပြီးနောက်ပိုင်းကျတော့ဒီအစကောင်းနေထိုးလာတဲ့ဟောပေါ့နော်ကျွန်တော်တို့အာနာသိမ့်ပြီးဟောတော့ပေါ့၃-၄လလောက်နေတော့ဒါစတင်ပြီးတော့အာရွာတွေဝင်ဒါမီးရှို့အဲ့ဒါတွေစဖြစ်တော့လေဟာဒီအဲ့ဒါမှာကျွန်တော်တို့လိုအပ်ချက်တွေကအာတိကြတာပေါ့နော်ဒီဒီတွေရဲ့လိုအပ်ချက်တွေကဘာတွေဖြစ်လာတော့ဆိုတော့ဒါမျိုးဖြစ်စဉ်ဆိုတာလဲဒါမကြုံဘူးကြတော့လေအာမကြုံဘူးကြတော့သူတို့အနေနဲ့ကလည်းဘာမှကြိုတင်စီတင်မှုကလည်းမရှိ။တော့မရှိတော့ကြအကုန်လုံးဒီစားရေးတောက်တာတော့ဒါပြောမှဆိုကြတူနေတယ်ဆိုရင်တော့ဝက်စားတော့မှဝက်ဆရာမကြောင်ဘူး။အဲ့တော့ဒီပြဟာမပြောနဲ့ဒီလက်နီးတော့မကြောင်ဘူးကနော်မီးရှို့ခံရတယ်။အဲ့မှာကျွန်တော်တို့လိုအပ်ချက်တွေကကျွန်တော်တို့ရှိလာပြီဖြစ်တယ်။ဒါပေမဲ့ကျွန်တော်တို့အနေနဲ့ကလည်းဒီစားရေးတာဖွဲ့စည်းကိုကောင်းကောင်းပေါ့နော်ကျွန်တော်တို့ဒါဖွဲ့စည်းမယ်ပေါ့။ဖွဲ့စည်းပြီးတော့ဒီဟာအတွက်ကိုပဲကျွန်တော်တို့ဒီစစ်ဆောင်တဲ့ဒါကျွန်တော်တို့သဘောဝေးအနေနဲ့ပေါ့နော်။အဲ့ဒီကိုကျွန်တော်တို့အဓိကထားပြီးတော့ကုညီပဲဆိုပြီးတော့ကျွန်တော်တို့ဒါတိစာစကြနာနာပေါ့နော်ဒီ SRC ဆိုပြီးတော့ကျွန်တော်တို့ဖွဲ့စည်းလိုက်တာပါကျွန်တော်တို့ဒါကတော့ SRC ကနေစင်စာလုံးခုဒီကလူတန်းနဲ့ရကန်းစင်နံပါတ်19ကိုဟိုမီးရှို့ခံရတဲ့ရွာကိုပေါ့နော်ကျွန်တော်တို့ဒီကတည်ပြီးတော့ရောက်ပေါ့ထလာကြီးနဲ့သွားရပို့ဆောင်နေတာဖြစ်ပါခင်ဗျာသွားလူတန်းနေတာပါအဲတခုရိုက်ကူးတဲ့မတန်လီယာကျွန်တော်တို့အနေနဲ့ဒါလေးတွေကဒီလိုမျိုးကျွန်တော်တို့မြေပြင်မှာဟိုရကန်းစင်လေးတွေကိုဒီမှာကျွန်တော်တို့အချိန်ပေးပြီးမာရရတယ်ပေါ့နော်မာပြီးရင်ကျွန်တော်တို့ဒါလေးတွေကိုအိမ်နာရာရောက်သူတို့
โอ้ลูกศิษย์ลูกค้าปกติเลยแถวจันทร์นู่นนี่เนี่ยไอ้นายยาวตัวยาวไปจะปูสังไปจะดูแลเนี่ยจังเลยโอ้โหบอลดึงสีจีเนี่ยจะจังหวะยากุติบยาเยอะไปไหมครับโอเคท่านสีเพื่อเสียหน้าเต็มหน้าสกังสีแต่ด้วยมีชูพิเศษมุจังนี่พิเศษส่งชมมุมยาส่งพิเศษสกังไตเนี่ยก็จีวารีมาเล่เลยบีกุญย์เกษเนี่ยพิเศษทุเรียนยืดที่ก้าลูกสังนี่บาร์เลยปลายด้าสีเดชิดูเสจจอดได้อยู่จังหน้าจังตุรีก็สาโลซีดีเอ็มเซียสยามารีซีดีเอ็มเซียวันนี้ป่าววันนี้เนี่ยเอสเอ็นซีเผยว่าสาดินยิงก็แค่แค่สิงคโปร์มีอาสาสิเกไปแม้บริษัทวันนี้เสียแทบแต่มุ่งจังไม่และชีเชียงมาที่เอาแต่กูนี่เป็นมุ่งเรื่องเล่าสั่งในบ้านบีในนี้สาดินจังนี่เป็นในที่สักปีละฮิรินดูพอปีละยังกันสิ่งนี้สายพิวีด้วยมิวสิเนี่ยชาสเซปิสิริลูรานะมีมีอาชีพที่ด้านเนี่ยมองนั่งเดินปีตุเรด้วยยี่บ่อต้องพิวนัยบุสุลาพาวเวอร์สเตชันวิทอลลูรานะคุณพิธาเนี่ยอิงเลสัตย์จะไปรับเรียบเสบมีเวทีปีตุเรด้วยลูอัตาเรโกปีนี้ปีบ้ากับลูเชนเนียเทวมูรินเนตูที่พ่อกับมีเป็นกุญเชมีกุญย์ทับเป็นปีนี้บาร์เลยสกายไนน์เนี่ยการนี้มีชูพิเศษแข่งเงาเลยปีตุเรด้วยเอสเอ็นซีพ่อกับนี่นี่เป็นเลยที่สาวปีเกียมานี่ลงมาเชียร์นี่บาร์ที่สาวปีนั่งเก็บพิเศษลุติอาบาร์เลยดีก็เราจะนั่งดูสร้างเลยไอ้ยันจันทีหาตัวเนี่ยแต่ก็สร้างมาส่วนยังการเนาะยังที่เนี่ยสร้างมาส่วนจะเราไม่รู้ว่ามันเล่าไหนเราจะนั่งดูดีกว่าเดียร์ติดดีกว่าเดียร์เราจะนั่งดูดีไปได้กูเนี่ยเนาะดีเป็นมาสินบีโร่เราเข้าอะไรบ่ดีเป็นมาสินบีโร่เข้าได้แต่ใจวิบูสองเนี่ยเนาะไอ้เราลงไปมาจะนั่งดูด่าสร้างปีกอะไรบ่เนาะตัวนี้เนี่ยเราเราเล่นมาถ่ายบ่เนาะไอ้เนี่ยเราจะเล่าที่ที่จะเราจะว่าเราที่จะสร้างปีไหนมาบ้างบ่เนาะตัวเราจะเราเล่นมาถ่ายจะนั่งดูส่วนจะว่าเราจะสอบปีอาหนูชี้เด็กบ่เนาะอย่าลงจุดเดียวจุดนี้ยามชี้ยอดเราจะลงยามสอบปีอาหนูชี้เด็กจ้ะไอ้จะจุดนี้เนี่ยเราวันตาจาระบ่เนาะอาจารย์สิบีสิบีปีนี้กูยิ่งสังเกตเห็นอย่างนี้ที่พอลูดูยาป่าวเนี่ยเด็กมีตรงอาชุขันยาเด็กชาลีอุจนารุลายาสุยานี่ชัวร์ที่เอ็นีมาที่มาผมมีตรงตัวเนี่ยกาท่าจาระมูท่าจาระบ่เนาะที่ท่านอยู่เลยเนี่ยนุยาที่มาจุนารุดีสุยานตุรีเย่กูดูข้ามุเนี่ยตุจุนารุดีว่ากูสายเอาตรงอันยาเป็ดเด็ดทั้งหมดในทางที่สิบาทและคุณสุยจันทร์ดียามาลู่ได้ยี่ด้วยบ่เนาะยามยากเลยสิบาทต้องเล่ามาลีเลยจู่เราจันทร์ลู่นั้นเสร็จเลยลู่นั้นนี่จะบอกมั้ยที่ว่าลีเราสายลีนี่นะว่าคุณสุยลู่นี่เนี่ยบ่เนาะแล้วก็ลู่เปลี่ยนเลยสีกันเลยสิบาทแต่เกลี่ยวันยาววันนั้นพี่ยาบาทคุณจันทร์เราที่เนี่ยว่าพอเอเนี่ยมาเก่าบ่เนาะคุณจันทร์เราคนเราลองยากันเส้นนี่พิชูกันเอาว่าเนี่ยแต่ดูดีลูกกันทารยามที่เราจะยากันเส้นนี่บ่เนาะจันทร์เราว่าพอเนาะที่ทำไปไหนเงี้ยแต่พอเราตัวนี้เนี่ยละตัวเราจะเราไม่รู้เดี๋ยวไปรู้พอเนาะตัวเจ้าเนี่ยในมีการในตัวบางอย่างส่วนใหญ่ด่าดีอาการเราจะเราลูกอันนี้ดาวความรู้พอเนาะตัวตัวแต่แต่ด่าพอเนาะด่าไม่รู้เดี๋ยวไปกันในตัวแบบตัวอะไรดีฮันนี่ไปยัดดีละเจ๊ตัวอันนี้จะกันสิ่งนี้ส่วนใหญ่ตัวตัวตัวลีกูจูชีเดี๋ยวพอเนาะไอ้ลูกเลยตัววันตาอายาตัวพิจารณาพอเนาะจะเราอะไรจะกันสิ่งนี้ตีจีโร่กงลูด่าจะเราจะใช้ในมันเป็นเนี่ยไม่พอเป็นเนี่ยไม่พอได้ตัวแต่กงลูอาจจะส่วนยาละปนตุลาลียาวะถ้าจะนอนรู้มันยาลูเรื่องเงี้ยเดมาบ้านชูลูเรื่องเงี้ยเดนับปีอยากกันสิบสิบแปดไหมนับปีอยากกันสิบหกอ่ะคู่จะนอนรู้ลูเรื่องเงี้ยเอ็มมาอ่ะคู่จะลงในวิบสิบแปดไหมอ่ะคู่ยี่มาลีดีอยากกันดีดีฮาลีจะเที่ยวมายี่มาลีเปล่าอย่างอะไรอย่างเดางกูรังเดางกูรังคือที่คุณเลี้ยสิดีเองงาจาโร่ว้าวล่ะมาเรื่อยๆนะครับอะกูวางเงยเองมาเนี่ยเนาะอะกูมีน้องยืมมาอะมาเรื่อยๆเองสิบีแล้วเปล่าสิบีไม่ใช่อ๋อนี่จะเองไม่ใช่บ่เนาะอะกูด่าตุ้มย่าเองมาหลานี่บีโร่โอ้ยยังกันยังเล่าเนี่ยพี่เดี๋ยวดียังกันท้าเดียวเนี่ยไม่ใช่เนาะสุดท้ายอนาคตมีเรื่องตัวรู้กูสั่งจินตุรีกูจะพันในนี้ตัวรู้จะมาอีวันนั้นวิปลายดาตมาริกว่ามันเช่นยายเนี่ยพันสิมูริเลิกเขยบีเนี่ยที่ด้านลูซี่เต็มมาเรียมาร์โรปูบีเชนีก็เต็มมาบาร์เองเต็มความมุ่งดีกันเนาะดีกันจันทร์รู้ความบ่เนาะดีตัวลายีบ่เนาะตัวลายีปุ๊บสองยีบ่เนาะอันนี้เป็นเส้นอันนี้เป็นละเอวบ่เนาะแล้วดีกันขัดเขยดากันเนาะจันทร์รู้ตัวลายีบ่เนาะตัวลายีมาจันทร์รู้ที่จะที่บูดากันไปเลยคือยากคุณเอาไปตัวตัวลีกูจัดอะไรดิเราไม่รู้มีเพียงยาวเพียงไอ้ตัดเพียงก็ไอ้ที่นี่นะบ่เนาะจันทร์รู้อะไรจันทร์กัดเจ้าอะไรที่เด็ดบ่เนาะไอ้เรื่องมีแค่เรียร์เราละตัวแย่ๆอันนี้เนี่ยบอกเนาะเรื่องมีเรื่องใช้เนี่ยต้องสิบแบบฉันเอากูได้เลยดับที่เกเรข้อความมาละฉันเอาตัวเกเรบอกเนาะแล้วมาละฉันเอาตัวเซ็กซี่แค่เนาะอ่ะเซ็กซี่แค่เนี่ยทำมาเลยละฉันเอาตัวกางเกงลุ่นละละอ่ะ
ยูเว่มาตัวลงอ่ะใช่ก็พอเราจะเราเริ่มเพิ่มวันเนี่ยพอเนาะไอ้กิเลสเดียวว่าพอไม่ที่ว่าพอเนาะไม่ที่อะไรก็เราตัวว่าเราเป็นตัวไม้ซาพอเนาะไม้ซาที่เราเชี่ยวกูที่ตัวเราคือเราจะเราจงยาเลยไอ้เราพูดเราจะเราดีที่ดีแต่อยู่ผู้สอนเนี่ยทำอยู่บ้านใช่จะเก่งดีพอเนาะเก่งดีขนาดยาเลยตัวเราจะเราดูแลสิ่งเก่งดีมากเลยนะตรงนี้เราดูสิ่งเราดูสิ่งพอเนาะจะเราดูป่าอะไรพิเศษกันเลยเอาอุ้ยเนี่ยมันเก่งนะพิเศษมากถ้าเราคนนี้แบบเด็ดด้วยคือบอลมันมีอะไรส่งจากเราตัวเราพัฒนาตัวเนี่ยพอเนาะพัฒนาตัวเนี่ยตัวชุดเนี่ยพอเนาะแล้วเราจะไปดูอะไรตัวเราดูอะไรอะไรได้ดีอยู่พอเนาะได้ดีด้วยดีอยู่แต่เราพัฒนาดีกันแล้วพอเนาะอยู่ไปดีมากเลยอาจจะเราเริ่มเปิดตัวอะไรอาจจะช่วงนี้อะไรส่งจากเราตัวเราดองไม่เอาพอเนาะลงมาไปถ่ายแล้วพอเนาะดีคุณจีเกเรย์ดีดีกูเต้รู้ดองไม่เอาพอเนาะเต้เนี่ยเราดูจ้องจ้าจ้ามีมุมเนี่ยพอเนาะอาจจะเราดูแบบพังเสียรู้อันเต็มที่อะไรพอเนาะอารมณ์ดีเราได้ที่เด็ดจ้ะสกายไดมาเสียนันเต็มมีจริงงานนี้นัทเอาเนื้อเสร็จตรงคุณเนี่ยเอเบรล่าเนื้อเสียที่แต่ตอนตรงเต็มคนตอนลีรังเสร็จตรงยาวเทมันเนี่ยสิบยี่เต็มช่างเกียบีแต่ในงานลงมาสิบยี่ตัวขาดเต็มยาซงพิเศษเลยลูไอเอสบีตุติดน้าเพื่อการทบทวนทาร์บาร์เลยท่าพี่นี่มีชูพิเศษขยามุกอะไรแต่ในงานลงมายาซงพิบาร์เลยอันนั้นอีสิ่งสิ่งเนี่ยตอนนี้เองฮันสุริจ้าไตเปอร์รี่สิ่งสิ่งแบบก็มีวิ่งยีบินเนี่ยวิ่งหงายยังต้องได้ข่ายมือเรื่องปีตุลย์บอกว่าเช่นเดียห์หลงจงมุ่งมิชิดลูสานายค่ะสีวานเนี่ยเป็นบ้องจงอ่ะกูยีบินลูอันนี้ว่าเลยนายจะจังไรเลยที่นี่อ่ะที่ได้เลยสวยอ่ะสูบยูเอียนี่มีเราหน้าดีก็ตัวดาวตัวข่ายนะดาวลูอันนี้อ่ะที่จะมาลูอ่ะดาวดาวกูสังสียาสาวคู่ยูยังตรงไหนกันจ้ะเลยเรียกกู通宵没拿到，白的哟，那的哟，十八的哟，银的哇哟，第二户压来，压来淘宝里面买的，像你都少那样了。你都好，不如看看你啊，你都干啥的？你们重要去哪不？俺算是不会你呢。ญาติသားကမီးရှို့ခံရတဲ့နေအိမ်တွေကိုပြန်လည်ဆောက်လုပ်ပေးရင်စစ်ဘေးမီးဝဲသင့်ပြည်သူတွေအတွက်လိုအပ်ချက်တွေကိုဖြည့်ဆည်းပေးရင် Bright အနွေကိုထင်ဟပ်ပြသနေရုပ်သံအစီအစဉ်တွေကိုလူငယ်အတန်ကနေစဉ်ဆက်မပြတ်ထုတ်လွှင့်တင်ဆက်ပေးနေပါတယ်။အပတ်စဉ်လူငယ်အတန်အစီအစဉ်သစ်တွေကို DVB TV မှာတောက်ကြနေတိုင်းတင်ဆက်ပေးနေသလို DV UY Facebook စာမျက်နှာမှာလည်းရှုစားနိုင်ပါတယ်။ကျမတော့ဖူးကြီးနွယ်ပါ။အားလုံးပဲနောက်တစ်ပတ်မှာပြန်လည်ဆုံတွေ့ကြမယ်နော်။